สวัสดีจ้า พ่อแม่พี่น้องป้องปายสู่คู่ทุกคนจ้า มื้อนี้มาพ้อกับแม่น้องเอมิลี่อีกแล้วจ้า มื้อนี้พามาเลาะเบิ่งเห็ด เบิ่งเห็ด เห็นบ่พี่น้อง กำลังขึ้น อันนี้ก็เป็นตาเอาได้อยู่นี่ ดอกนี่ ไปผัดใส่ไข่ได้อยู่ อันนี้อะ จ่งไว้ ปกไว้ นี่จ้า เห็ด เพิ่นกำลังตั้งแต่สิขึ้น กำลังดอกน้อยๆ ตุ๊ปุติปิ โอ้ย อีก 2 อาทิตย์เจอกัน อีก 2 อาทิตย์เจอกัน โอ้ย ตาฮักบ่พี่น้อง กำลังขึ้นตะเอาะตะแอะ อีก 2 อาทิตย์พอดีจ้ะ สิได้มาเก็บมาลุยกัน เห็ดมันปูจ้ะพี่น้องจ้า เห็ดมันปูสวีเดน เห็นพี่น้อง กำลังตะเอาะขึ้นเลยจ้ะ กำลังตะเอาะขึ้นบักงามเลย เป็นตาเอาไปผัดใส่ไข่บ่นอ ไปผัดใส่ไข่จักหน่อยก่อนนะ ส่ำนี้ล่ะพี่น้อง กำลังแซ่บ เทิงอยากเอาไว้ให้ใหญ่ เทิงอยากกิน เลือกเอาตั้งแต่พอ เอาไปพอไปผัดไข่เนาะจ้ะ อีก 2 อาทิตย์จังสิมาเอาเบิ่ง พี่น้อง เอาไว้ให้ใหญ่นะจักหน่อย เทิงอยากกิน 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 ดูไว้ เอาใบไม้ปกไว้กันนะ เอาใบไม้ปกไว้ก่อน อีก 2 อาทิตย์มาเอา ปกไว้พี่น้อง มาจับมาจอง มาจับมาจองเห็ดจ้ะ กำลังขึ้น เอาใบไม้ปกคลุมเอา บ่ปกมันสิบ่ใหญ่เนาะ นั่นล่ะพี่น้อง เห็นบ่ เห็นบ่ กำลังขึ้นเลยจ้ะ กำลังขึ้น เห็ดหยังพี่น้อง เห็ดน้ำหมากเกิดแล้วบ่ ว้า เกิดไวแท้ ดอกตุ่มๆ เห็ดน้ำหมาก บ่แม่นกินได้อยู่บ่รุ่นนี้ กินได้บ่ คือมีฮอยแมงกินอยู่ บ่กล้ากิน พี่น้องเอ้ย เทิงอยากเก็บ นี่จ้ะพี่น้อง เห็นบ่ ดอกน้อยๆ มันกำลังขึ้น ดอกหนึ่งอยู่ในนี่ ซูนคิงบ่ได้เด้ ซูนคิงแล้วเพิ่นสิบ่ใหญ่ นี่จ้ะพี่น้อง อยู่ในนี่ค่ะพี่ กำลังขึ้นเป็นจอเป็นจออยู่ นี่พี่น้อง นี่ราคาอวบแล้วเด้นี่ ขาอวบแล้ว ขาอวบแล้ว กุ้มนี่ ว้าย สุดยอด ขาเพิ่นอวบอยู่เนาะ นี่ ไว้ จุ่มนี่แหม แต่พอผัดอีหลีตัวเนี่ย อีกดอกหนึ่งก็ปกไว้เนาะพี่น้อง ปกไว้ อันที่ยังทันได้เอาเบิดดอก เอาตั้งแต่พอผ่าน ดอกนี้ปกไว้จักหน่อยก่อน หินงามเลยพี่น้อง มาเก็บผักกาดหินไปคั่นจ้าพี่น้อง ผักกาดหินแม่น้องเอมิลี่งามงามจ้ะ เก็บออกรอบักแตงก่อน บักแตงพะนะ ถั่ว อันนี้ต้นบักถั่วจ้ะ ก็สิปลูกผักกาดหินอ้อม เพื่อหอยทากเพิ่นมากิน หอยทากเพิ่นมากินต้องมีผักแซมจ้ะ มันจั่งสิได้กิน มันต้องมีผักอิหยัง แม่นบักถั่วหรือแม่นบักแปบเนาะ หม่องนี้เนาะ แม่น้องเอมิลี่ก็บ่มั่นใจคือกันจ้ะ จักบักถั่วหรือบักแปบ หมากอิหยังก็ดีเบิดล่ะพี่น้อง แต่ว่ามันใหญ่มันขึ้น อากาศเพิ่นบ่ค่อยดีปานใดจ้ะพี่น้อง ปีนี้ อากาศแย่มากเลย ถอนอย่างเดียว นี่ ก็สิปลูกแซมหอยทากเพิ่นมักกินเนาะ ดึงดูดหอยทากออกจากต้นบักถั่ว ต้นบักถั่วแปบ บักพริกก็กำลังออกดอกเป็นดอกจ้ะ นึ่งดอกบักพริกแม่น้องเอมิลี่ ก็สิได้ย้ายอากาศ อากาศเพิ่นบ่ดีแล้ว เพิ่นน็อกอากาศจ้ะปีนี้ สุดท้ายนี่ก็มากินข้าวกับแม่น้องเอมิลี่จ้า พ่อแม่พี่น้อง ตำบักแตง แกงหน่อไม้ตั้งแต่เมื่อวานนี่จ้ะ เมื่อวานหรือเมื่อก่อนนี่บุ อันนี้ผัดเห็ด อันนี้เห็ดใส่ช่องฟรีซไว้จ้ะ นี่ได้อันไหนไปเก็บมามื้อนี่ ยังทันได้เฮ็ด อันนี้อยู่ในช่องฟรีซ เอามาผัด อันนี้กับผักคะน้าทะเลจ้ะ อยู่ในช่องฟรีซก็เอาออกมาผัด มาแซ่บๆนำกันจ้า พ่อแม่พี่น้อง จบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้แม่น้องเอมิลี่เด้อจ้า